సిద్దిపేట జిల్లా గజ్వేల్ ప్రజ్ఞాపూర్ మున్సిపల్ పరిధిలో ఆదివారం ప్రతిష్టాత్మకంగా జరిగిన పద్మశాలి సంఘం ఎన్నికల్లో అధ్యక్షుడిగా బొల్లిబొత్తుల దేవదాస్ ఎన్నికయ్యారు. అలాగే ఉపాధ్యక్షులుగా కోట కిషోర్, ప్రధాన కార్యదర్శిగా గాడిపల్లి ఎల్లంరాజు, కోశాధికారిగా హనుమాన్ దాస్, జాయింట్ సెక్రటరీగా పాసికంటి శ్రీనివాస్ ఎన్నికయ్యారు. ఎన్నికల అధికారిగా వ్యవహరించిన న్యాయవాది తలకొక్కుల రాజు గెలుపు ధృవీకరణ పత్రాలు అందజేశారు. అనంతరం గజ్వేల్ పట్టణంలో విజేతలు ర్యాలీ నిర్వహించి సంబరాలు జరుపుకున్నారు. ఈ కార్యక్రమంలో పెద్ద ఎత్తున పద్మశాలి సంఘం నాయకులు తదితరులు పాల్గొన్నారు. అలాగే ఇక్కడికి వచ్చినటువంటి ప్రెస్ మిత్రులకందరికీ, ఎలక్ట్రానిక్ మిత్రులకందరికీ కూడా నమస్కారాలు. అత్యంత ప్రశాంతంగా జరిగిన గజ్వేల్ ప్రజ్ఞాపూర్ మున్సిపల్ పరిధిలో గల పద్మశాలీల యొక్క ఎన్నికలు ఈరోజు ముగిసినాయి. దాంట్లోపల అత్యంత ప్రశాంతంగా ఇది ఎన్నిక అని మేము అనుకుంటలేము. మేము అనుకునేది ఏంటంటే పద్మశాలీలందరూ కూడా ఐక్యతతోని ఈ సంఘానికి మేము సేవ చేద్దామని పోటీపడి వచ్చినారు. ఇదంతా కూడా ఒక ఫ్రెండ్లీ మ్యాచ్ లాగా ఇవాళ నుంచి అంతా ఇక్కడ ఏ గ్రూపులు ఉన్నాయి ఏం లేదు, పద్మశాలి ఐక్యత మాత్రమే ఉంటుంది. దాన్ని రేపు పొద్దున వచ్చే ఎలక్షన్లలో కూడా మా పద్మశాలీలందరూ కూడా ఐక్యత ఉంటారు. ఆ విషయాన్ని అందరూ కూడా మేము మరియు నా యొక్క శ్రేయోభిలాషులకు ఎన్నికల కమిటీ చైర్మన్ రాజు గారికి మరియు వారి యొక్క కమిటీ సభ్యులకు, అదేవిధంగా ప్రెస్ రిపోర్టర్స్కు, మా యువజన జిల్లా సంఘ అధ్యక్షుడు గాడిపల్లి అనూప్ గారు, అదేవిధంగా మా యువజన సంఘం అధ్యక్షుడు ప్రేమ్ కుమార్ గారు, వారి కార్యవర్గము, మరి అదేవిధంగా ప్రెస్ రిపోర్టర్సు అందరికీ పేరు పేరున నమస్సుమాంజలు తెలియజేస్తా ఉన్నాను. మరి నేటి ఈ యొక్క ఎన్నికల్లో నా విజయం కాదు, ఇది కేవలం మా యొక్క వెనుక ఉన్నటువంటి ఆ యొక్క యువజన సంఘ సభ్యులు వారి విజయమే అని నేను తలుస్తాను. వారి కోరిక మేరకు నేను ఈరోజు ఈ స్థాయికి ఎదగడం జరిగింది. కాబట్టి సమస్యలు అంటే చాలా ఉన్నాయి. మరి నేను ఈ వారం రోజు తిరిగినటువంటి ఈ క్యాన్వసింగ్లో అనేక సమస్యలు పద్మశాలి కుటుంబీకుల యొక్క సమస్యలు బాగా తెలియడం జరిగింది. కాబట్టి మేము ఇచ్చినటువంటి మేనిఫెస్టో మరి తప్పకుండా అట్లా 90% అయినా మేము వచ్చే కాలం 3 సంవత్సరాల కాలంలో తప్పకుండా నెరవేర్చామని, నా యొక్క 3 సంవత్సరాల కాలంలో మరి నేను తప్పకుండా మీకు అందుబాటులో ఉండి మీకు సేవ చేసే భాగ్యం కలిగినందుకు పేరు పేరున అందరికీ